สวัสดีครับ สวัสดี อาจารย์แม่นมาแล้วครับ อาจารย์แม่นมาแล้ว ครับ อาจารย์แม่นก็สิมาให้แนวทาง ในงวดวันที่ 1 มิถุนายนนะครับเด้อ 2568 ครับ เป็นจั่งใด งวดที่แล้วมีผู้โชคหมานบ่ครับ งวดที่แล้วมีผู้โชคหมานบ่ อันบ่มีผู้โชคหมานก็เอาใหม่นะครับเด้อ ถ้ามีผู้โชคหมานอาจารย์ก็ดีใจนำ งวดที่แล้ว งวดวันที่ 16 พฤษภา อาจารย์ก็ได้ให้แนวทางพี่น้องเอฟซีไป ก็มีเข้ามีหลุด ครับ งวดที่แล้ววันที่ 16 พฤษภาเนี่ย อาจารย์ก็ได้เลขซอง เลขซอง 5 บาท เด่นบนล่าง 5 กับ 9 ก็เข้า 9 เด้อครับเด้อ 90 09 มันเป็น 90 มันออก 09 งวดที่แล้ว ซอง 5 บาท แล้วก็มีเลขซองละบาท ซองละบาทอาจารย์ก็ได้เอาเลขซองลงให้เพิ่นเบิ่งเพิ่นชมนี่ก็มีเด่น 7 บนล่างนะครับเด้อ มันก็ออก 87 แต่อาจารย์จับคู่ใส่บ่เข้าบ่ถืกดอกครับ ก็เข้าแต่เลขตั้งหลัก เข้าแต่เลขตั้งหลักนะครับเด้อ เลขตั้งหลักนี่เข้าอยู่ หลัก 7 ตอนออก 87 ล่าง อันเลขบนนั่นก็เลขตั้งหลัก ก็เลขเด่นก็มีเลขซองมี 5 กับ 9 มันก็ออก 90 มันออก 09 มันก็เป็น 90 ออกตัวกลับมัน มันกลับได้ ตรงได้เด้อครับเด้อ ให้พี่น้องเอฟซีเบิ่งทั้งตรงทั้งกลับ ให้เอาไปเลือกซื้อเลือกหาสลากกินแบ่งรัฐบาลนะครับเด้อ ให้เบิ่งเอามักตัวใด เลือกเอา หลัก 9 ก็มี 98 90 95 หลัก 5 มี 54 58 หลัก 5 บ่เข้าดอกครับ เข้าหลัก 9 ตอนเป็นตัวกลับมันออกตัวกลับ เดี๋ยวนี้เป็นลูกตัวตรง พี่น้องเอฟซีพิจารณาเอา ว่ามันเป็นตาไปเสี่ยงโชคตัวใด แต่ละงวดละงวดนะครับเด้อ อันนี้คืองวดที่วันที่ 16 พฤษภา ก็คือผ่านไปแล้ว ออกไปแล้ว เทิงเข้าเทิงหลุด หลัก 7 ก็ได้เข้าแต่ตัวตั้งหลักมัน ให้พี่น้องเอฟซีเลือกเอา คิดเบิ่งดีๆ ว่าสิเฮ็ดจั่งใดมาจั่งใด อยู่กับพี่น้อง บ่มักก็บ่เป็นหยัง มักก็เอาไปจัด ขัดก็ผ่านไป เบิ่งไปชมไป กดไลค์กดแชร์ไปเด้อครับเด้อ อาจารย์ก็สิขอบคุณหลายๆ ครับ งวดนี้วันที่ 1 มิถุนายนเนี่ย อาจารย์ก็ได้มาแล้วครับ เลขซอง ซอง 5 บาท ซองละบาท มาแล้วคือเก่าคือกันนั่นแหละครับ อาจารย์ก็ได้เอาเลขจับคู่ใส่ให้ เอาซองละบาทก่อนนะครับเนาะ ซองละบาทนี่เขาเจ้าส่งมาให้ก็ได้เด่นบนล่างเด้อครับเด้อ เด่นบนล่าง บ่มีแต่ล่าง บ่มีแต่บน มีทั้งบนทั้งล่าง ออกได้ทุกอย่างแหละครับ ออกได้ทุกอย่าง ให้พี่น้องเอฟซีเอาไปเลือกซื้อเลือกหาเอาเด้อครับเด้อ คือเขาเจ้าเด่น 8 เด้อครับเด้อ ได้ 8 ตัวเดียว เอฟซีสิเอาหลายๆ ตัวก็บ่เป็นหยัง ก็อยู่กับเขาเจ้าได้มาจั่งซั้น ก็ได้ อาจารย์ก็เลยได้จับคู่ใส่ให้ บ่มักก็บ่เป็นหยังนะครับเด้อ ไปจับใส่เอาเด้อ จับเกิน จับหลุด จับถืก จับผิดก็อยู่กับพี่น้อง แต่เอฟซีนี่สิเฮ็ดจั่งใดก็แล้วแต่ตามใจชอบของพี่น้องเอฟซีเด้อ แต่อาจารย์นี่จับใส่ก็คือ 98 81 08 ก็ขาดหลาย 8 อยู่นะครับ ขาดหลายอย่างหลายตัวอยู่ คือจับใส่หน่อยๆ จับหลายก็ว่าหลาย พี่น้องเอฟซีจะจับเกิน 10 ตัวเป็น 11 12 ตัวก็แล้วแต่ เด้อ อันชมเลยครับ ชมเลย อันนี้คือเลขซองละบาทนะครับเด้อ ซองละบาท เอา คนเห็นนะครับเนาะ ซองละบาทก็มี 98 81 08 นะครับเด้อ เป็นได้ทั้งหลักหน่วยหลักสิบ เป็นได้ทั้งหลักหน่วยหลักสิบ แล้วก็เป็นได้ทั้งบนทั้งล่างนะครับเด้อ ซองละบาท ครับ แล้วก็มีซองละ 5 บาทก็คือเก่าแหละครับ มาตามสูตรเก่าเขาเจ้าแหละครับ ซองละ 5 บาทเด้อครับ บัดนี้เด้อ เขาเจ้าก็ได้เด่นบนล่าง ก็ได้ 9 กับ 7 เด้อครับเด้อ 9 นี่อวยหัวลงเป็น 6 ก็ได้เด้อ ก็จะเป็น 6 กับ 7 ก็ได้ หรือจะเป็น 9 กับ 7 ก็ได้ 7 กับ 9 7 กับ 6 ก็ได้ นี่ก็คือเลขตั้งหลักเพิ่น ตัวเด่นเพิ่นได้มาซั่น เพิ่นก็บ่จับคู่ให้ดอก อาจารย์ก็จับใส่ให้คือเก่า จับให้ใส่ให้ เพราะจับก็สิว่าบางคนก็จะคือบ่จับใส่ให้แหน่ จับบ่เป็นดอก แล้วก็อาจารย์ก็เลยเอาใส่ให้ ก็คือมี 98 นะครับเด้อ 92 เกินนั่นก็พี่น้องมาจับให้เอาอีก มักตัวใดก็เอาเพิ่มไป ซื้อติด 7 ติด 9 นะครับเด้อ แล้วก็หลัก 7 ก็มี 76 70 สิเป็น 71 ก็ยังต่อไปก็แล้วแต่ อยู่กับพี่น้องเอฟซี สิมักใส่ในตัวใดก็เอาไปใส่เอา ถ้ามันติด 7 ติด 9 อันนี้คือซองละ 5 บาทนะครับ ซอง 5 บาท เด่นบนล่าง ออกได้ทั้งหลัก 10 หลักหน่วย ออกได้ทั้งบนทั้งล่างนะครับเด้อ นี่ก็คือซองละ 5 บาท เอาชมก่อนเลยครับ ครับ เพื่อจะเห็นแล้วเนาะครับเนาะ นี่แหละครับ เลขซอง 5 บาทก็มีก็มาแล้ว มาโค้งสุดท้ายเลยนะครับเด้อ โค้งสุดท้ายเลย จอจันวันสิออกแล้ว เพราะว่าถ้าสัญจรบ่สัญจรมันก็สิออกเลขคือเก่าล่ะครับ มันบ่ออกอย่างอื่นดอก เพิ่นจกถืกตัวใดก็ออกตัวนั้นล่ะครับ บ่จกถืกก็คือบ่ออก ไปโทษไปว่าผู้ใดบ่ได้จักคน มันเป็นการเสี่ยงโชค เป็นแนวทาง เป็นแนวทาง ตัวใดมันสิออก มันก็ออกมาตามดวงตามสินของเลขของหวยของเบอร์แหละครับ มันก็ธรรมดา การเสี่ยงโชคเนาะ บ่ได้ของก็ซื้อเอา ครับ ก็เป็นเลขสี่หลังงวดนี้ครับ งวดวันที่ 1 มิถุนา 2568 นี่ ก็สิออกไปจังซี่แหละครับ ก็ได้จังซี่ล่ะ เลขฝันก็บ่ได้ฝันหรอกครับ อาจารย์ก็บ่ฝัน ยากเวียกยากงานก็ฝันบ่เป็นหลับเป็นตื่นดอกครับ ช่วงนี้ยากนำเวียกนำงาน นำไฮ่นำนา อาจารย์ก็หาเช้ากินค่ำ หาค่ำกินเช้า บ่ธรรมดา ครับ ก็เป็นจังซี่ล่ะ แนวทาง แต่ละงวดละงวด งวดละคลิป อาจารย์ก็บ่ได้ไปหาเลขฝันเลขคำนวณนำผู้ใด ก็เลยเอาแต่เลขซองที่เขาเจ้าส่งมาให้นี่แหละครับ อาจารย์เลขคำนวณอาจารย์ก็บ่ทันเอามาลงดอก กำลังพิจารณาอยู่ มันสิมีสูตร บ่ยาก วันนั้นก็สิเอามาให้เบิ่งอยู่ดอกงวดหน้า มางวดนี้ก่อน สูตรใหญ่ไฟกระพริบของอาจารย์ งวดที่แล้วก็เข้าอยู่ดอกครับ มันตั้งหลายคู่ คันเอาน้อยก็คือแปดคู่ คันเอาหลายก็เต็มเต็มก็คือ 10 คู่ 10 คู่พี่น้องสิดันไหวบ่ แต่ว่าเอามาเรียกเอาน่ะคือสิได้อยู่ แต่อาจารย์บ่ทันเอามางวดนี้ งวดที่แล้วก็เข้า งวดก่อน งวดหยังก็ทางหลังก็เข้าอยู่ เบิ่งฟอร์มเก่า อันนี้เว้าสู่ฟังซื่อๆ แต่ว่างวดหน้านี่อาจจะเอามาให้เบิ่ง ให้เบิ่งก็ได้ มันเป็น 10 คู่ครับ ตัวอย่างของมันเลยคือ 10 คู่ แต่ว่าเฮามาเรียกเอาได้ เฮาบ่เอาหมด มันเป็นเลขหลายหลัก หลักละคู่สองคู่หนึ่ง มีอยู่สี่ห้าหลักพุ้นนะครับ เลขตั้งหลัก แต่มันสิจับหลักละสองคู่ ก็เข้า งวดที่แล้วเข้าทั้งบนทั้งล่าง นี่เว้าสู่ฟัง บ่เชื่อก็แล้วไป แต่ว่าบ่มาให้เบิ่ง แต่ว่างวดหน้าอาจจะเอามาให้เบิ่ง งวดนี้มันยาก อาจารย์เลยบ่ได้เฮ็ดมาให้เบิ่ง อาจารย์ก็เบิ่งแต่อาจารย์ผู้เดียวนั่นล่ะ แต่ว่าก็เฮ็ดจั่งใด มันบ่ได้เขียนมา ครับ ท้ายนี้ก็บ่มีหยังหลายดอก ให้พี่น้องเอฟซีถูกหวยรวยเงิน สู่ผู้สู่คน ความเจ็บอย่าให้ได้ ความไข้ก็อย่าให้มี ให้มีแต่ความสุข ความเจริญนะครับเด้อ อาจารย์ก็สิได้กล่าวคำว่า สวัสดีครับ